聖經書講在傳道書3第1節恁樣講到，攏總一切有佢个時間，在天下世間裡攏總一切有佢个時節。佢个第2節接下去，有出世，有轉世，有種，有摘，有歡喜快樂，有噭，有愁慮。Berarti在世間裡底麼个都有佢个時節。這个經書講自家，攏總一切在世間裡有佢个時節，加入自家人類有佢个時節，有出世，有轉世。12章第13節仰般講到，最收尾收尾啊，最煞尾煞尾啊，自家啊，就係愛尊重上帝，揸穩佢个命令，因為到這都係每隻人都愛得到這得救來。自家揸穩佢个聖經，揸穩佢个命令，相信耶穌基督係自家个救主，自家得勝。你揸穩佢个福音，揸穩佢个命令，相信耶穌基督係自家个救主，自家得到永久个生命。阿們。